কাস্টমার খুবই কম বাগবাড়ি বাজারো। আপনারা দেখরা খুবই সুন্দর বাজার অইছে, আগে ইলা আছিল না। এর আগে একটা ভিডিও দিছিলাম আমরা বাগবাড়ি বাজার থাকি, কিন্তু এরকম সৌন্দর্য আছিল না। এখন খুবই সুন্দর অইছে বাজারটা। সুন্দর অইলে আজকে আমরা দেখিয়ার কাস্টমার কম। চাচা, কাস্টমার কম কিতা আজকে? ও মুরব্বী বেটা, কাস্টমার কম নি আজকে না কিতা? ব্যবসা বাণিজ্য ভালা নায় নি? বাগবাড়ি বাজার তো বা ব্যবসা অইতো বা, ইনো তো একটা মদিনা গেট সব দেখি। যাই হোক, বাগবাড়ি বাজার আপনারা দেখরা সব তো আছে, কিন্তু কাস্টমার কম। খুব সুন্দর সুন্দর দোকান আছে, চমৎকার চমৎকার দোকান। ব্যবসা বাণিজ্য কম না কিতা? মোটামুটি কাস্টমার দেখি একবারে কম। খোলা সবসময় থাকেন না, বাড়ে। হ্যাঁ। অনেক দোকান আছে, খুব সুন্দর সুন্দর দোকান আইন, কিন্তু কাস্টমার দেখিয়া খুবই কষ্ট লাগের যে ব্যবসায়ী অকলর এইনর অবস্থা কিতা এবং পরিস্থিতি কিতা। কিতা বা, কাস্টমার কই বা? কত মোটা দোকান রে ভাই, ইতা তো বুঝা যায় এখানে আস্তা বাজার জুড়িয়া বইত আছে, কিন্তু কাস্টমার নাই এখানে। বাড়িত কেনে গেলা, বিদায় লইয়া গেছইন নি? এই সারা দোকান তোমার নি না দোকান? সারা নি? ইয়া মালিক, যে মোটা দোকান বা চাও। এক দুনিয়ায় এসব। হ্যাঁ? ইতা বিকের নি তে তরকারি? বিকে, দাম বেশি না কম? কম আছে নি? খুব সুন্দর সুন্দর তরকারি দেখরা নি, অনেক সুন্দর সুন্দর সব আইটেম আছে ইখানর মাঝে। কুনু আইটেম মনে হয় বাদ পড়ছে না, আমার কাছে লাগে না ইনো কুনু আইটেম বাদ পড়ছে করি। দেখরা নি কত সুন্দর, কিন্তু কাস্টমার কম দেখা যার। দোকানগুলা তো সুন্দর সুন্দর, মার্কেটটাও সুন্দর অইছে। সবজি দোকান, মাছও মনে হয় কম না নি? হ্যাঁ। ইতা বাজার কিতা আগে অই যায় না কিতা? বাজার কুন সময় লাগে? সকাল 8টা থাকি। সকালে বাজার অই যায় গরম, আর বিকালে? এখন নদী কাস্টমার নাই। বেচালার বাজার। এমনে কিতা বাসা বাড়ি নেয় না নি? সকালে করিলা তারা। সকালে মাছ মনে হয় ভালা উঠে। অত মোটা মোটা তরকারি দোকান ভাই, ইতা অত তরকারি ইতা কই থাকি আনো? হ্যাঁ। এই যে আয়োজন করো, আয়োজনে তো খরচ অই যায় বেশি, বিক্রি অয় কিলা? আমি তো চিন্তা কররাম। মানে করোনা আওয়ার পর থাকি অবস্থা। অখন মোটামুটি জান বাঁচের নি না, ও বাঁচের না? কুনু সুরত। যাই হোক, আসলে ব্যবসায়ী অকল খুব কষ্টত আছইন, বিশেষ করি ওই যে বাগবাড়ি বাজার না নি ইটা, বাগবাড়ি বাজারর অবস্থা দেখউক্কা, কাস্টমার খুবই কম এবং এখন দোকানর সবজি বলতে সব জাতের সবজি আছে। দেখউক্কা, কত সুন্দর করি সাজাইল দোকান। কেজি কত দে? বাজারর ভিতরে দোকান আছে, মুরগর দোকান আছে, পাখি বিক্রি অর, আর ভুসিমালর দোকান আছে, সবটাও আছে, কিন্তু কাস্টমার কম। আমরা আজকে আপনারারে যেটা দিলাম, আশা করি আপনারা আমরার কমেন্ট করা all video, all video channel, অসংখ্য ধন্যবাদ। অল ভিডিও চ্যানেলর ভিডিও আপনারা দেখবা, খুব সুন্দর সুন্দর ভিডিওগুলা আছে রান্না বান্নার উপরে। আমরা আশা করলাম যে আপনারা all video channel subscribe করবা, বেল আইকনে টিপা দিবা। সিলেটি রান্নাঘর আরোটা চ্যানেল আছে, ওই আমরার ভালা লাগে। ভালা নি আপনে? আছে কিতা বুঝলাম না, কাস্টমার কোনটা কোন সময় অয় না আপনারার কাস্টমার? খুব কম নি, কিতার লাগি? আজকে কম নি না এমনেও কম? সব সময় অয় নি? করোনার পর থাকি বলা নি? বাজার তো যে সুন্দর বাজার, খোলামেলা বাজার, কিন্তু কাস্টমার ভাই, আমরা শেষ। আচ্ছা, নি। কালকে বেচছি 12-13 হাজার টাকা মাছ, আইজ মাত্র 6 হাজার। তে তো 6 হাজার আটকি গেছে কালকেরু। আর আজকের? তে মাছ তো সস্তা অয় অখন, এরপরেও কাস্টমার নেয় না নি মাছ? ও। বনি অইছে না। আসলে ব্যবসায়ী অকলর লগে মাতলে বুঝা যায় তারা কত কষ্টত আছইন। আর আসলে তো এমনে তো দেখিয়া বুঝা যায় না কে কোন জ্বালায় আছইন। কিন্তু হ্যাঁ। আমরা গ্রামের মধ্যে দেখি, গ্রামেরও অবস্থা খারাপ। কোন গ্রাম আপনার? অনো আছলা নি? এরার অবস্থা খারাপ নি? ও তো রকম আসলে দেখো খেয়ে জানি। তো মাছ কুনান থাকি আনো? কাজী বাজার থাকি নি? কাজী বাজার, এই জামা কাজী। হয়, যেন থাকি সুবিধা হয়। ও নি? কারণ কাস্টমার, আমি মাজুন মনে হয়। দোকানদার, দোকানদার ছোট ভাই। হ্যাঁ? ছোট ভাই, দোকানদার ছোট ভাই। ও, ভালা আছইন নি আপনে? মুখ দি মাতউক্কা। ভালা আছইন নি? ইনো কিতা ব্যায়াম কররা নি না কিতা এক্সারসাইজ? এমনি তো এক্সারসাইজ তো নানা হইছে। ও, ইউটিউব চ্যানেল, সিলেটের ম্যাগাজিন। ও আচ্ছা। লেখাপড়া করো নি? বাড়ি কোন জাগাত? বাড়ি? অত দূর অইনি বা, থাকো কিলা দিন? থাকো কোনানো? অনেক দিন থাকি থাকো নি? কিতা করো? ব্যবসা করো নি? না। তাই না? কোনটা? ওটা মাজন নি? ও। উনি মাজন। কত করি, মাছর দাম নি এখন বেশি না কম? না, দাম তো কম। দাম কম। হ্যাঁ? এই যে সিজনগুলো দাম কম থাকে, কিন্তু বর্তমানে বেচাকেনা কম থাকে, কাস্টমার কম থাকে। কাস্টমার কম কেন? এখন দাম কম, কাস্টমার। সিজন কম থাকে, মনে হয় এই টাইমে বেচাকেনা কম, মাস শেষ পর্যায়ে গিয়ে একটু বেচাকেনা ভালো। মাসের পরে? এ তো মাস তো শেষ। তারা অনেক সময় টাকা পয়সা শেষ টাইমে তো ওই জন্য বেচাকেনাটা ইয়ে হয়। ও, মাসের লগে একটা হিসাব থাকে। বুঝছি। কাঁচামাল, কাঁচামাল তো ওইরকম। বুঝছি। হ্যাঁ? শীতর মধ্যে কে বানাই তো? শীতর মধ্যে কিতা মাইনষে খানি বাদ দিলাইন না কিতা? গোয়াল দেও, গোয়াল, ও তো গোয়াল, ও গোয়ালর বদলা ফাঙ্গাস দিতে পারবা আপনে। ও গরিবর গোয়াল, যদি বেশি জরুরি হয়। ফাঙ্গাসে তো তেল ফ্রি পাইবা আপনে। এখন তেলর কেজি যে দাম। ভাই, কাতল মাছ 250 টাকা কেজি। 250 টাকা কেজি ভাই। 250। 10 টাকা কম। 220 টাকা কেজি বলি। না ভাই, 220 তো পারা যায় না ভাই। ওটা 220 টাকা। 6 কেজি অইবো। 2 কেজি কেনে বা 6 কেজি কইতায়? না ভাই, এটা কি মাছ? 2 কেজি 6 কেজি কিলা হবে ভাই? এটা তো ফল্ট হইব। যাই হোক, অনেকগুলো দোকান আছে মৌরশালী, এরপরে দেখরা যে দোকান কিতা মাতাইতাম ভাই, কাস্টমার নাই, মাতাইতাম কিতা কইন চাই। দোকান তো মোটামুটি সুন্দর, বাজারও সুন্দর, কিন্তু কাস্টমার কম কিতার লাগি? শহরর ভিতরে একটা বাজার, বিজি এলাকা, medical road, customer কম কেনে? এগু তো দেখি মোহাম্মদিয়া এন্টারপ্রাইজ না কিতা? ও। আপনে হুনলাম কাইল বনিও করছইন না বুলে? কাইল বুলে বনিও করছইন না? বুঝছি, বুঝছি। তো ই পরিস্থিতি মানে কিলা চলবা দে? দোকান উদ্যোগ করলা না কিতা, নয়া দোকান? আচ্ছা, আচ্ছা। যাই হোক, আউক্কা, মোহাম্মদিয়া এন্টারপ্রাইজ, বাগবাড়ি বাজার, সিলেট। সুন্দর একটা দোকান। গিফট সেন্টার মনে হয় না কিতা? হ্যাঁ, বহুত আইটেমগুলা আছে, কিন্তু বাজারর তো অবস্থা খারাপ। ওই যে ঘড়ি উড়ি আছে, দেখরা নি? খুব সুন্দর দোকান অইছে, কিন্তু কাস্টমার কম থাকলে তো বেশি দিন টিকতো নায় দোকান। আউক্কা, আপনারা একটু সহযোগিতা করউক্কা, ব্যবসাগুলা টিকউক। ব্যবসা বাণিজ্য না থাকলে তো ঘুরিয়া আমরার উপরে ওই প্রভাবটা পড়বো। মানুষ, যাই হোক, দেখাইলাম বাগবাড়ি বাজারর ভিতরে একটা দোকান আছে, গিফট সেন্টার। আপনারা আউক্কা, সিলেট ম্যাগাজিন, সিলেটর ম্যাগাজিন। এখানো মুরুগ কার তে? আপনার নি? আজকে বিকছে নি মুরুগ উরুগ? 20টা বেচছইন নি আস্তা দিনে? ই অবস্থা কিতা করোনার পর থাকি না করোনার আগ থাকি? ওগুলাও চলের নি? আমরা যে সময় মানুষর লগে, ব্যবসায়ী অকলর লগে মাতি, তখন বুঝা যায় দেশ কতটুকু কষ্টর মাঝে আছে। কিন্তু এমনে তো স্বাভাবিক মানষে খার কি না খার, ইতা মানষরে বেশি কয় না। আর কিন্তু ব্যবসায়ী অকলরে জিগাইলে ব্যবসার অবস্থা, ব্যবস্থা কিতা, অতা জিগাইলে বুঝা যায় দেশর যে ই অবস্থা, এই হাল। যাই হোক, আমরা আজকে বাগবাড়ির একটা বাজার, খুবই সুন্দর বাজার। বাজারটা আগে ইলা আছিল না, এর আগে একবার দেখাইছিলাম, কিছু এলোমেলো আছিল, পরিবেশ সুন্দর আছিল না। এখন মোটামুটি পরিবেশ সুন্দর অইছে। দোকান মানে আর একটা বাড়া যাইবো না কিতা না? ওই, ওই, এটা বাড়া গেছে গি অবশ্য। 1 তারিখ থেকে বাড়া গেছে কিনি? মানুষ এখন ব্যবসা করতে তো ডরায়। আর না করিয়াও মানুষ বিপদো, যেমন ভাইসাবে খুলছইন ইটা, এখন তো বইতে বইতে আর কত খাইতা বইয়া। আশা করি খুলছইন, এখন তো আর ব্যবসা অর না, তো হকলবায় লস না নি। ইনশাআল্লাহ, আল্লায় দিব। খুব সুন্দর দোকান, আপনারা আইবা, একটু দেখিয়া যাইবা আইয়া। আর মুরুগ কত করি এখন? দাম বাড়ি গেল না কিতা? 5 টাকা বাড়ি গেছে নি? আর এগু দেশি না ওটা, ওটা? ও। সোনালি নি ইটা? ইটা কত করি পিস? পিস 150 টাকা, একটু বড় সাইজ। 150 গ্রাম। সোনালি মুরুগ ইটা দেশি নি না বাইরর? এটা সোনালি, এটা বাইরের। বাইরর নি ওটাও? যাই হোক, দেশি মুরুগর লাখান লাগে। অনেকে চাইলে দেশি মুরুগি 10টা থাকে, তে দুই তিনটা হারাই আছিল তো আরো। আর ইলা চলেও কিবা? চলে, সবে এটা করে না। সবে করতো না, যারা দুই নম্বরি আছে, সবটা তো দুই নম্বরি আছে। এগু বুঝার তো ক্ষমতাও নাই, ইটা যে সোনালি মুরুগ। এটা আছে একবারে চিত্রা দাগ না। হ্যাঁ, দেশি লাগে না নি? যাই হোক, ব্যবসায়ী অকলর লগে মাততা আর একটু আরামে, কারণ কাস্টমার নাই, এর লাগি তারা একটু আরামে। আমারে পাইয়া তারা খুশি, একটু সময় কাটাইরা তারা, তারারও সময় কাটে না। এখন, হ্যাঁ, শেয়ার করুক আর সাবস্ক্রাইব করুন জানু, সাবস্ক্রাইব করুন জানু। সিলেটের ম্যাগাজিন। অউ দেউক্কা সিলেটের ম্যাগাজিন টিভিত আমরা যে বাজারটা দেখাইরাম, দুঃখজনক অইলেও সত্য, কাস্টমার নাই বাজারর। মানুষর, যে ব্যবসায়ী যারা, তারার খুব দুঃখ কষ্ট আছে এবং দোকানগুলা সুন্দর আছে, বাজারও খোলামেলা আছে। Thank you ভাই, thank you. হ্যাঁ। যাই হোক, আমরার ভাইসাব অকলে দেখা শুরু করিছইন, আপনারাও দেখউক্কা, লগে আউক্কা, শেয়ার করউক্কা, শেয়ার করউক্কা। আর সবে মাস্ক ব্যবহার করো। দেশি পোল্ট্রি। ভাই, ভালা নি? ব্যবসা কিলা চলের? মোটামুটি নি? দোকান অওয়ার পর থাকি মোটামুটি না, এর আগে ভালা আছিল? ও, আড়ত নি ইটা? ইটা আড়ত নি? কিতার আড়ত? ফাকির নি না মুরগ? ফাকি মুরগর আড়ত আছে না? পাইকারি সেল দিলে। তে তো আর মোটামুটি চলের। যাই হোক, আপনারা ইন থাকি পাইকারি সেলও নিতা পারবা। আমরা ওই যে সাইনবোর্ড দেখাইলাম, নম্বরে যোগাযোগ করলেও করতা পারইন আপনারা। ব্যবসায়ী যদি প্রয়োজন হয়, জানার থাকে কিছু, যোগাযোগ করবা। এটা হলো কি বাগবাড়ি বাজার না নি? সিলেট বাগবাড়ি বাজার। না, দেখাইছি আমি, যারার দরকার তারা অবশ্যই নম্বরে যোগাযোগ করবা, কারণ অনেকে মুরগ টুরগ নিতা চাইন তো। বাজারর পরিবেশ সুন্দর লাগছে, কিন্তু জাগাও খোলামেলা আছে, অইলে তো মানুষ নাই, ওটা অইলো একটু সমস্যা। মানুষ তো ইনশাল্লাহ অইবো। এখন তে ওই তো আমরা যে নিউজ পাইরাম, আবার কঠিন কঠিন ভাইরাস আরো আইয়া ঢুকের দেশো, অলরেডি বিভিন্ন দেশো হামাই গেছে আইয়া। আল্লায় আমরারে বাঁচাইতা। প্রিয় দর্শক অকল, খুবই চমৎকার, খুবই সুন্দর বাজার, বাগবাড়ি বাজার। আমরা বাগবাড়ি বাজার থাকি একটা ভিডিও দিলাম। আপনারা জানেন যে আমরা সবসময় হাট বাজার দেই, বিভিন্ন বাজারগুলা দেখাই। বাগবাড়ি বাজারের যে উন্নতি হইছে বা সুন্দর হইছে, এই বিষয়টা আমরা আপনারারে তুলিয়া ধরলাম। আমাদের বাজার 6 বছরের বেশি হয়ে গেছে, বর্তমান সিজনে সবার ব্যবসা মান্দা। রবিউল হাসান রিয়াজ, thank you. আসলে ব্যবসা মান্দা, আমরা দেখাইরাম আপনারার বাজার, আপনারা লগে থাকউক্কা। হোটেল মোটেল যেটা আছে সব বন্ধ। ব্যবসা আছে নি? ব্যবসা ব্যবসা আছে নি? চলের নি? জমজমাট নি? আচ্ছা, ইনশাআল্লাহ। ও পাইলাম একটা ব্যবসা জমজমাট। ভাইসাবর কপাল তিনাতি। হকলর ব্যবসা মান্দা, ভাইসাবর কপাল একবার ফাটিয়া উঠের। যাই হোক, একটা হোটেল ছোটোখাটোর মাঝে আমরা দেখালাম, চাও খাইতা পারবা। আপনারা যারা আছইন, কিং, অনেকে কমেন্ট করা, কমেন্ট করউক্কা, আপনারা এমন কমেন্ট করউক্কা যেটা আমরা পড়তাম পারি এবং আমরা দেখাইতাম পারি। কই? সিলেটর বাগবাড়ি থাকি আমরা আজকে ভিডিও দিছি। বাগবাড়ি ব্রিজ সংলগ্ন, বাগবাড়ির ব্রিজ যেটা আছে, ব্রিজর লগেউ লগি এই বাজারটা। একদম নিরাই হয়ে গেছে, বুঝা যায় রাইত 12-13টা বাজি গেছে, অলা অবস্থা। ধন্যবাদ, পরবর্তী ভিডিও দেখার লাগি আমন্ত্রণ জানাই। আল্লাহ হাফেজ।